안녕하세요. 금호동에 살고 있는 약수왕 김정희입니다. 반갑습니다. 그런 손님들 중에 내 자식이 진짜 잘났는데 결혼을 안 해요. 그런 손님도 많아요? 많지. 그러면은 저는 궁금한 게 진짜 안 하는 거예요? 이 사람은 못 하는 거예요? 여자가 없어서 못하는 사람 있고, 네. 또 나 진짜 남자가 없어서 못하는 사람 있고, 그거 있잖아. 너무 골라가지고 있잖아. 아. 왜냐면 자기의 기준이 있으니까 네네네네네. 너무 고르다가 못하는 사람 있고. 그래요. 그럼 그거는 사람마다 이제 다 틀리는 거지. 제가 오늘 사주를 한 명 가져왔는데 이 사람은 과연 어떨지 어디에 해당이 되는지 한번 봐주세요. 자, 불러드릴게요. 이름은 안 가르쳐 줄 거고. 네. 아, 이름은 가르쳐주면 안 되죠. 좀 쉽게 가자. 아, 진짜. 쉽게 가자. 쉽게 좀 가자. 어? 아, 근데 네? 근데 이 사람 거를 넣었는데 왜 이렇게 웃음이 나와? 아, 그래요? 웃음이 똘끼 충만인갑다. 아, 그래요? 듣자마자 딱 느끼는 게. 똘끼 왜 이렇게 웃어? 웃음이 많은 사람이네. 그래요? 웃음이 많고 네. 밝은 사람인데 감정이 정확한 사람인데 좋으면 좋고 싫으면 싫고 네네네. 막 자기 마음에 이렇게 뭔가 담아 있잖아, 그지? 그럼 네네. 그걸 풀고 감정은 정말 솔직한 사람인데 감정이 그렇구나. 가식적이진 않아. 그러면은 저희가 TV에서 보는 모습은 이 사람은 100% 뭔가 겠네요. 뭐. 그렇지. 아, 진짜. 왜냐면 이 사람은 자기 감정이 솔직한 사람이기 때문에 네네네네. 이거를 우리가 왜 가식적으로 하는 사람들이 있잖아, 그치? 네네네네. 가식적이진 않아. 솔직한 사람이야. 음. 그리고 이 사람이 좀 밝아. 왜 이렇게 자꾸 웃어? 자꾸 웃는 목소리밖에 안 들려. 아, 진짜요? 밝으면 그래도 좋은 거네. 그게 뭐 사람들, 밝으니까 뭐 주위에 사람들도 많겠지만, 여러 가지 색깔을 갖고 있는 사람인데, 이 여러 가지 색깔을 갖고 있는 사람 좀 읽기가 좀 힘든데, 자기 일을 사랑하는 사람. 사랑하는 사람. 자기 일을 사랑하는 사람이야. 네. 그럼 자기 일을 굉장히 중요시 여기는 사람이지, 그치? 네네네네. 자기 일을 굉장히 중요시 여기고, 자기 일을 사랑하는 사람이니까, 네네네. 일에 포커스가 많이 잡혀 있는 사람이지. 어. 일을 많이 따라가는 사람이고, 일을 많이 맞춰서 가는 사람이고, 일을 좋아하는 사람은 네네네. 자기 인생 꺾이게 돼 있어. 그렇구나. 꺾이게 돼. 꺾이게 돼 있어. 거기에 빠져들어서 거기에 맞춰서 사니까. 올해는 어때요, 이분? 원래 기분 좋은데 왜? 좋아요? 좋아. 그래도 본인이 원하는 만큼은 되나 보네요. 그렇지. 지금은 재밌어. 제가 아까 선생님 처음에 질문 드린 거 기억나세요? 이 사람은 과연 다 가진 사람인데 결혼을 못하는 건가요? 아니면 뭔가 부족해서 못하는 건가요? 아니면 능력이 안 돼서 못하는 아니요, 그러진 않아. 능력이 없어서 그런 것도 아니고, 네. 일을 사랑하는 사람이니까, 일을 맞춰서 가는 사람이잖아, 그치? 일을 맞춰서 가는 사람이니까, 네네네. 자기의 일에 해가 되거나, 일에 해가 되는 거는 좀 싫어하는 성미지, 그치? 그래요? 일에 해가 되는 걸 싫어하게 됐고, 네. 자기 인생도 일에 맞춰서 가는 거잖아, 그치? 자기의 인생도 일을 맞춰서 가는 것이니까, 네. 자기 인생도 꺾였다고 봐야 되지. 결혼은
지금 옆에 그러면 여자는 없어 아, 보이지? 내가 봤을 때 마음을 주는 여자는 없는 걸로. 아, 그래요? 그럼 결혼은 할까요, 이 사람? 결혼은 아마 시도는 하지 않을까. 시도는? 시도가 이제 결혼을 할 수 있는 기회가 온다는 뜻이지, 그치? 그쵸. 43, 44 정도 되면, 아. 43살에서 44살이 되면 네. 결혼을 한다. 뭐 조금 이렇게 결혼한다, 발표를 한다. 네네. 뭐 그런 여자가 있을 것이다. 뭐 그런 얘기는 나오겠다. 나오는데 지금은 마음에 주는 여자는 없다. 이제 보면 되고. 잠깐 만나는 거는 있기는 한데 뭐 네. 요즘 그걸 보고 뭐 썸이라고 얘기하나 뭐 그쵸, 썸이라고 얘기하죠. 이 사람 선생님 그 방송에서 본인이 얘기했어요. 버는 건 많은데 돈을 하나도 못 모았대요. 약간 내 성격이 좀 독특해. 좀 기준치를 좀 맞추기가 좀 힘든 사람인 것 같아. 바꿀 수는 있을까요? 이제 어떤 여자가 들어오느냐에 따라서 안정적으로 사는 수 있으니까 네네네. 그거는 이제 여자의 기준을 맞춰야 되는 것인데 너무 개방적이잖아. 마인드가. 진짜. 마인드가 너무 개방적이잖아. 그치? 그러면 일반 사람들하고는 너무 사는 패턴이 너무 틀려. 이 사람이요? 일반인으로 볼 수가 없는 사람인 거지. 네네네네. 이 기준치가 있잖아. 일반인들하고는 아주 매치가 안 돼. 내가 그러잖아. 이 사람은 감정을 속이는 사람은 아니라고. 네네네. 가식적이진 않아. 네네네. 정말 기분대로 살아. 정말 기분대로 살아. 진짜 기분파네, 한마디로. 정말 기분대로 사는 사람이 자기 감정이 솔직하니까 네네네. 정말 기분대로 사는 거지. 우울하면 우울한 대로, 기쁘면 기쁜 대로, 즐거우면 즐거운 대로. 옆에 사람 불쌍해. 불쌍하면 그냥 도와줘. 가여우면 챙겨줘. 네네네. 이 사람 결혼을 안 해가지고 그래도 이제 결혼할 나이가 이제 조금 이제 지나가는데 안 해가지고 엄마가 답답해 죽을라 그래. 엄마는 내가 봤을 때는 엄마 성격하고 이 아들 성격하고 내가 봤을 때 완전 극과 극으로 보이거든. 맞아요. 딱 그지? 극과 극이. 예, 왜냐면 엄마가 얼굴이 이렇게 딱 비치는데 성품도 비치는데 네. 엄마하고 이 아들하고는 완전 극과 극이야. 아예 매치가 안 돼. 와, 진짜 정확해. 아예 매치가 안 돼. 진짜. 그러니까 엄마라는 사람을 내가 이렇게 딱 영감을 딱 떠오르잖아, 그치? 네네네네. 엄마는 지금 열이 받아 있는 상태야. 진짜. 하가 치밀어 오르는 상태. 진짜요. 진짜 이 아들을 바라보며 사랑스럽고 좋아야 되는데, 왜 자식이니까 사랑스럽겠지. 네네네네. 하지만 아들이 하나부터 열까지 하는 거를 모든 걸 지켜보잖아, 그지? 네네. 이 엄마는 모든 게 못마땅해. 모든 게 못마땅해. 엄마가 내 명대로 못 산다 이래. 엄마가 화병이 생겼네, 아들 때문에. 진짜요? 근데 선생님 진짜 이 사람들을 본 것처럼 말씀하셨어요. 제가 TV에서 딱 본 모습이 딱 그 모습이었거든요. 그러니까 영감이 딱 떠오르잖아. 근데 이 엄마 관상 한번 보여드릴게요. 그래 봐. 엄마가 짜증이 얼굴에 그려져 있잖아. 관상을 놓고 봐도. 진짜요. 그래서 엄마는 진짜 칼 같은 사람. 아들은 너무 헤헤하고 다니는 사람이거든요. 둘이서 평생 그럼 살아야 되는 건가요? 앙숙이잖아. 물과 기름의 사이니까. 근데 왜 같이 사는 거예요 도대체? 따로 살면 되는 건데 왜 같이 살까요? 이 엄마가 양은? 걱정돼서 안 되잖아. 물가 내놓은 애잖아. 언제 어느 시에 사고 칠까봐. 언제 어느 시에 무슨 일이 일어날까봐. 엄마가 걱정이 되니까 내 눈앞에는 둬야 돼. 내 눈 밖에는 벗어나면 안 돼. 네네네네. 뭐든지 관찰을 다 해야 돼. 네네네네. 관찰을 다 해야 되는데 엄마는 아들이 하는 거 모든 게 하나부터 열까지 모든 게 불만이야. 마음에 드는 게 단 한 개도 없어. 그렇구나. 그거 내가 봤을 때 이 사람이 있잖아. 오늘 할게요 그거 안 해. 내가 봤을 때 진짜 그때 그 순간의 감정에만 충실한 사람이야. 이런 사람은 근사 빠지, 그치? 금방 사람 좋았다, 금방 싫어. 알겠습니다. 누군지 알려드릴게요. 이분 배우예요. 배우. 딱 배우지 뭐, 이런 마인드는.
최진혁이라고. 최진혁이가 누구지? 최진혁이 얼굴 보여드릴게요. 이렇게 생겼어요. 잘생긴 사람이네. 엄청 잘생겼어요 사실. 근데 이제 엄마가 야 넌 진짜 인물값도 못하냐? 그래 내가 봤을 때 얘 진짜 인물값 넌 진짜 인물값도 못하고. 젠틀한 사람은 아니다. 아 그래요? 젠틀한 사람은 아니다. 약간 이 사람 드라마에서 그렇게 나왔거든요 그동안. 근데 이제 미우새라고 미운 우리 새끼 거기서 이제 나오는데 엄마랑 같이 나와요. 근데 장난 아니에요. 엄마가 막 진짜 욕하고 방송인데 막 욕하고 진짜 애좀 내가 봤을 때 이 떠지고. 남자 젠틀한 남자는 아니다. 그렇구나. 감정이 여러 개의 감정을 뒤바뀌는 거는 힘들어. 이 최진혁 씨가 엄마를 어떻게 생각할까요? 그냥 엄마. 아 나를 구박해도? 그냥 엄마. 아 진짜 그냥 엄마. 이 사람 진짜 감정이 그때 그 순간이라니까. 아... 오늘 기분 좋잖아. 그냥 기분 좋아. 만약에 결혼을 안 하잖아요 최진혁 씨가. 그럼 평생 엄마를 모시고 괴롭히는 거지. 모시고 살까요? 모시고 살아. 아 진짜? 그래도 뭐 엄마를 뭐 이렇게. 이 사람은 절대로 사람은 버리지는 않는다. 사람은 안 버린다. 아 그래도 최진혁 씨가 결혼을 좀 했으면 좋겠으니까. 43 정도 되면 있다니까. 아, 어떤 좀 여자를 만나면 좋은지 조언 좀 해주세요. 원래 남녀는 있잖아 상극이거든. 네네네. 남녀는 똑같은 사람을 만날 수가 없어. 아마 엄마랑 비슷한 사람이 만날 수도 있어. 오 마이 갓. 그러면 엄마의 핫뿌리를 분뿌리 엄마 핫병을 자기 여자가 핫병을 또 가질 수 있는 거지, 그치? 아 근데 저는 궁금한 게 원래 이렇게 상극인 사람이랑 살아야 잘 맞는다고 그런 얘기가 있잖아요. 그게 진짜예요? 그렇지 상극을 만나잖아. 그래서 남녀는 만나는 순간 싸움하잖아. 아 그렇구나. 만나는 순간. 만나는 순간 좋은 거는 잠깐이고 네네네. 계속 싸움박질만 해. 평생 싸움박질하다 가는 게 남녀 사이야. 최진혁 씨가 좀 이제 이런 활동이나 이런 걸 하면서 좀 조심해야 될 점이나 뭐 이런 게 있을까요? 그 너무 기분대로 사는 사람은 있잖아. 그게 기준이 없다니까. 이 사람 진짜 기분대로 사는 사람이야. 이 마인드 맞추기 진짜 힘든 사람인데. 그래도 뭐 사고수나 뭐 구설이나 뭐 이런 게 돌 수도 있잖아요. 그러지는 않는데 이 사람이 주위에 사람은 많이 따라. 인심이 좋은 거 같아. 지름신이 많은갑다. 맞아요. 지름신이 많은가 봐. 맞아요. 이 사람 그래서 엄마가 너 계획 좀 하고 살으려고 맨날 그래요. 지르는 게 보니까 네네네. 이래 지르는 거 보니까 옆에 네. 사람 많이 챙겨주네. 그러면 이 사람은 주위에 사람이 많이 따를 수밖에 없지. 많이 있는 거지, 그치? 그래도 괜찮은 사람이긴 한가 보네. 감정을 속이지는 않는다니까. 앞으로 이 사람 어떻게 좀 될까요? 배우로서도 뭐 이런 방송으로서도 이런 앞으로 인생으로서도 어떻게 좀 될까요? 근데 내가 봤을 때는 이 사람이 다른 거는 다 괜찮은데 그거 있잖아 왜 약. 그게 조금 위험성이 온다. 조심해야 될 부분이군요. 그게. 내가 봤을 때는 알코올로도 이성을 잃어버리잖아, 그치? 알코올. 그리고 약. 알겠습니다. 그게 조금 염려스러워. 알겠습니다. 네, 감사합니다. 네.